โอ้ หมู่บ้านบารมี 30 ทับบ่ยาย แม่นครับ แม่นครับ เพราะฉะนั้นพุทธบารมีเนาะ เอาพุทธบารมีเพื่อให้บารมีปกปักรักษาคณะครูบาอาจารย์ญาติโยม แม่ขาวแม่ชีเนาะ พ่อบ้านแม่บ้าน ชาวบ้านใกล้เรือนเคียง ต่อกันนั่นละ ว่าหั้นนั่นละ จะไปเปิดนี้ที่มันสิเสียอีก 147 ต่อเลย ให้บารมีทั้ง 30 ทัศมาปกเกล้าครอบหัวเฮา ทุกผู้ทุกคน ทุกรูปทุกนาม แคล้วคลาดปลอดภัย เทวาเทโวก็ดีเด้อ เดี๋ยวมารับโมทนา ดวงจิตดวงวิญญาณ เจ้าปู่เจ้าตาเจ้าย่าเจ้ายายก็ดี สิ่งศักดิ์สิทธิ์ทั้งหลายในสากลโลก ในพุทธจักรวาล จงมารับเอาพุทธบารมี ให้ปกปักรักษาชาติบ้านเมืองประเทศเขตไทย ตลอดจนถึงชาวบ้านทุกท่านทุกคน ให้แคล้วคลาดปลอดภัยอยู่เย็นเป็นสุข โดยเฉพาะทหารกล้าแนวหน้าของไทยเฮา ขอบารมีจงสะท้อนไปถึงทุกท่านทุกนายเด้อ